สวัสดีค่ะ พี่น้องคะ สวัสดีพี่น้องที่เคารพฮักแพงสู่ผู้สู่คนค่ะ เกษตรยุคใหม่โดยสาวน้ำยืน มื้อนี้มาที่ประมงจังหวัดอุบลราชธานีพี่น้องคะ จริงๆ อีหลีแล้วอยู่บ่ไกลบ้านนะคะ อยู่ใกล้ๆ บ้านหนึ่ง แต่ว่าบ่ได้แวะมาจักเทื่อ มื้อนี้ว่าจะมาเบิ่งปลา เนื่องจากว่าไปกินปลาอยู่นาพ่อสง่า บรรณโพ แล้วพ่อลาวบอกว่าอยากได้พันธุ์ปลา อยากได้ปลากระโห้กับปลานวลจันทร์ ลาวว่านะคะ ก็เลยสิมาเบิ่งปลาให้พ่อสง่า บรรณโพ ค่ะพี่น้องคะ ปกตินะคะ ถ้าสาวน้ำยืนขับรถผ่านเนี่ย จะเห็นเพิ่นเอามาขายหลายกว่านี้ แต่ว่าช่วงนี้บ่แน่ใจว่าเป็นหยัง คือเห็นเป็นสีบางๆ แหน่ ต้องถามผู้เพิ่นเอามาขายมาจำหน่ายอยู่นี่นะคะ จักมีพันธุ์ปลาหยังแหน่ ผู้ใดอยากได้ก็มาเลือกอยู่นี่ คือว่าเนาะ แต่ว่ามื้อนี้นั่น พ่อสง่าบอกว่าอยากได้ปลานวลจันทร์กับปลากระโห้ว่าซั่น เป็นจั่งใดเนาะ สาวน้ำยืนยังบ่ทันฮู้อยู่เด้พี่น้องเอ้ย ขายเบิ่ง สวัสดีค่ะ ค่ะ ให้สอบถามแหน่ เดี๋ยวเด้อค่ะ เข้าไปใกล้ๆ ก่อน เดี๋ยวบ่ได้ยิน อ่ะ นี่ จ้ะ เอาไมค์ใส่ใกล้ๆ เบิ่งเนาะ จ้ะ จ้ะ โทษนะคะ มาจากไสนะคะที่ โอ้ ขาย มาแต่อำเภอม่วงค่ะ อำเภอม่วง 30 แม่นค่ะ เฮาเฮ็ดเป็นฟาร์มปลาของเฮาเองบ่คะ แม่นค่ะ ฟาร์มไผฟาร์มมัน อันนี้เป็นกลุ่มสหกรณ์ค่ะ อ๋อ เหรอคะ จ้ะ สหกรณ์ประมงผู้เพาะเลี้ยงสัตว์น้ำ อุบลราชธานี อ๋อ จ้ะ จ้ะ บัดนี้เฮามีบ่อเพาะเลยบ่คะ กะเพาะกะมี แล้วกะรับเพิ่นมากะมี เป็นบางอย่างที่เฮาเฮ็ดบ่ได้ อ๋อ ค่ะ คือปลาดุกปลาหยังสิ เฮาก็ไปรับเพิ่นมาคือกัน อ๋อ บางอย่างเฮาเพาะเองบ่ได้ แม่น จ้ะ เฮามีปลาหยังแหน่คะที่ขายอยู่ตอนนี้ มีทุกอย่าง ตะเพียน นิล ไน ยี่สก นวลจันทร์ ปลาทับทิม ปลากระโห้ ปลาหมอ อ๋อ มีซุอย่าง จ้ะ กดเหลือง กดคัง มีเบิดซุอย่างค่ะ ค่ะ ทุกสายพันธุ์ปลา ค่ะ จ้ะ แล้วราคาเขาจะเป็นจั่งใดคะ กะถุงละ 100 บาทจ้ะ ซื้อห้าแถมหนึ่ง ถุงหนึ่งนี่นะคะ 100 บาท ปลาหยังก็แล้วแต่ ปลาหยังก็แล้วแต่ ถุงละ 100 เบิด ถุงละ 100 เบิด มีจักโตคะ กะถ้าตัวใหญ่ก็ได้หน่อย 30 40 50 ถ้ารุ่นจั่งซี้ก็ได้ 100 โต อ๋อ ตะเพียนจั่งซี้ได้ 100 ได้ 70 ค่ะ จ้ะ แล้วแต่ปลา แล้วแต่ปลา แล้วแต่ไซส์ แต่ถุงละ 100 เบิดเลย แม่น 100 คือเก่า อ๋อ ตัวใหญ่ก็ได้หน่อย ตัวน้อยก็ได้หลาย อ๋อ จะเป็นแบบนั้น แม่นค่ะ ค่ะ แล้วอยู่นี่จะมีหลายกลุ่มบ่คะที่มาขายนำกัน มันมีกลุ่มเดียวแต่มันหลายฟาร์ม อ๋อ มีกลุ่มเดียว แม่น แต่หลายฟาร์ม เพิ่นตัวนั้นฟาร์มพุ่น ตัวไผตัวมัน เพิ่นฟาร์มไผฟาร์มมัน แต่ฝั่งนี่เป็นสหกรณ์ อ๋อ จ้ะ อ๋อ จะมีไอ้ฟาร์มของเอกชนต่างหาก แม่น จั่งซี้แม่นบ่คะ แม่นค่ะ นี่จะเป็นเกี่ยวกับสหกรณ์ แม่น อ๋อ ค่ะ อันจะมาขายซุมื้อบ่คะ หรือจั่งใด มาทุกมื้อค่ะ แล้วแต่ไผสิมา มาทุกมื้อตั้งแต่จักโมงคะ ประมาณ มาตั้งแต่ 7 โมง 7 โมงเช้าค่ะ แม่น ฮอดจักโมง เลิก 5 โมง แม่น ค่ะ อยู่ประมงจังหวัดอุบลราชธานีเนาะ แม่นค่ะ อยู่หน้าประมงนะคะ พี่น้องคะ ก็จะ จ้ะ มาขายแบบนี้ซุมื้อ แม่น เนี่ย ถุงใดปลากระโห้ กระโห้อยู่ มื้อนี้บ่มีค่ะ ฮะ มื้อนี้บ่มี ค่ะ มันเบิด มื้อนี้ปลากระโห้บ่มี แม่นค่ะ ปลานวลจันทร์มีบ่คะ นวลจันทร์เป็นตัวนี้ ทางใดมาเบิ่งให้แหน่จ้า อ๋อ นี่เป็นปลาตะเพียน นี่ นวลจันทร์ นี่กะถุงละ 100 แม่นบ่คะ ถุงละ 100 บาทคือเก่า นี่ปลานวลจันทร์ แม่น จ้ะ ถ้าตัวน้อยตัวนี้ก็สิได้หลายกว่านี้ ถ้าตัวใหญ่ก็จะได้ส่ำนี้ นี่เขาตัวใหญ่ ถ้าใหญ่กว่านี้ เติบเนาะ แม่น ถ้าใหญ่กว่านี้ก็ได้น้อยกว่านี้ เฮาซื้อไปนี่เนี่ย เฮาถือไปนี่ เขาอยู่ได้ดนปานใดคะ อยู่ได้ 8 ชั่วโมงค่ะ อยู่ในถุงนี่ได้อีก แม่น ได้ 8 ชั่วโมงค่ะ นี่เขาอยู่มาแต่เช้าแล้ว แม่นค่ะ เดี๋ยวพวกหนูก็เปลี่ยนน้ำให้มันบ่ถึงเช้าดอก อ๋อ เพราะคุณแน่สิฮู้ว่ามันสิเบิดออกสิ เฮาก็เปลี่ยนน้ำเปลี่ยนลมให้ใหม่ อ๋อ ก็จะได้ต่อเนื่องไปประมาณ 8 ชั่วโมงแบบนั้น อ๋อ จ้ะ จ้ะ อันนี้เป็นตะเพียน จ้ะ ตัวนี้เป็นตะเพียน จ้ะ จ้ะ แล้วก็เป็นทับทิม จ้ะ ปลาหมอใหญ่ ปลาสลิด มีคู่ปลาพี่ อ๋อ จ้ะ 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 ตามนามบัตรเฮาล่ะ จ้ะ จ้ะ ได้หยังก็โทรหาได้ จ้ะ จ้ะ นี่เฮาบ่ทันได้เอาขึ้นมา แม่นค่ะ เพิ่นซื้อแล้วก็เฮาก็ห้อยขึ้น ห้อยขึ้น อ๋อ ค่ะ จ้ะ มีซุอย่าง ปลาหยังได้หลายนี่ ปลาสลิดค่ะ เอาเหรอ นี่คือสลิด จ้ะ ปลาดุก แม่น ปลาดุก จ้ะ เออ นั่นปลาดุก ตัวละบาทเดียว ตัวละบาทเดียว แม่น 100 โต 100 บาทคือกัน อ๋อ คือ 100 ทุกถุงพี่ ใหญ่ก็ได้น้อย จ้ะ 100 บาททุกถุง แม่น ถ้าซื้อ 500 แถมถุงหนึ่ง ถ้าซื้อ 1,000 แถมสอง 12 ถุง 1,000 ฝากนามบัตร ฝากเบอร์โทร เอาบอกเบอร์โทรไว้ในคลิปเลยค่ะ จ้า 085 048 1731 ประมวลฟาร์มค่ะ นี่คือประมวลฟาร์ม จ้า จ้า เอาย้ำเบอร์โทรอีกค่ะ 085 048 1731 จ้า จ้า ขอบคุณหลายๆ เด้อค่ะเด้อ จ้า ขอบคุณค่ะ ขอบคุณค่ะ สวัสดีค่ะ ค่ะ สวัสดีค่ะ จ้า อันเอื้อยค่ะ ฟาร์มปลาหยังคะนี่ วีรยุทธฟาร์มค่ะ อ๋อ จ้า อยู่ไสคะเอื้อย อยู่ม่วง 30 จ้ะ อยู่ม่วง 30 ค่ะ จะเป็นสหกรณ์แม่นบ่คะ เป็นสหกรณ์ค่ะ เป็นสมาชิกของสหกรณ์คือกัน อ๋อ จ้า จ้า ก็มีจำหน่ายหลากหลาย มีจำหน่ายเหมือนกัน ค่ะ มีปลาสลิด ปลาหมอ ถุงละ 100 คือกันแม่นบ่คะ ถุงละ 100 เหมือนกันค่ะ ค่ะ แต่จำนวนปลานี่ขึ้นอยู่กับขนาด ขึ้นอยู่กับขนาดของตัวปลา อ๋อ จ้า จ้า อย่างเช่นถุงนี่เขาเอิ้นปลาหยังคะ ปลาตะเพียนค่ะ จะมี 100 ตัว 100 ตัว แม่น นี่ตกตัวละบาท ถ้าตัวใหญ่กว่านี้ก็จะได้น้อยลงเนี่ย 50 โต 40 โต แล้วแต่ขนาด อ๋อ จ้า จ้า ก็จะมีหลากหลายไปจังซี่ แม่นค่ะ ค่ะ ปลาดุกนี่ล่ะคะเอื้อย เฮาเพาะเองบ่คะ บ่ค่ะ ปลาดุกจะรับมาจากภาคกลาง ค่ะ ปลาดุกนี่บ้านเฮาเพาะบ่ได้แม่นบ่คะ แม่นค่ะ เหตุผลค่ะเอื้อย มันไม่มีลูกไร ลูกไรมีบ่เพียงพอที่จะ ไรแดงน่ะบ่คะ แม่นค่ะ ที่จะมาอนุบาลลูกน้อยเขา อ๋อ ตัวน้อย ค่ะ เฮาก็เลยต้องสั่งมาจากทางภาคกลาง แม่นค่ะ แล้วก็น้ำเฮาก็บ่ดี เฮามีแต่น้ำธรรมชาติเฮาบ่มี เฮามีแต่บาดาล อ๋อ แม่น จ้ะ จะเฮ็ดให้ไข่ฝ่อ ไข่เน่า ไข่เสีย มันบ่ฟักเป็นโตนะคะ แต่เฮาไปเลี้ยงนั่นได้ แม่น แต่ถ้าเป็นตัวมาแล้ว เฮาเอาไปลงชำในบ่อเฮานั่นได้ ได้ อ๋อ จ้ะ แต่เฮาเพาะเองบ่ได้ เพาะเองไม่ได้ค่ะ จ้ะ นอกนั้นปลาอื่นๆ เพาะได้ เพาะได้ ฟาร์มปลาเอื้อยกะอยู่ อยู่ม่วง 30 ม่วง 30 เนาะ ม่วง 30 นี่เอื้อยเพิ่นเอานามบัตรให้แล้วพี่น้องค่ะ เอาย้ำเบอร์โทรอีกนิดนึงก็ได้เอื้อย 088 จ้ะ ค่ะ 107 5358 จ้ะ จ้า จ้า เพื่อพี่น้องอยากสั่งเนาะ วีรยุทธฟาร์มค่ะ ค่ะ จ้ะ ถ้าจะรับจำนวนหลายนี่คือต้องโทรสั่งก่อนเนาะ ค่ะ เอื้อยเนาะ โทรแจ้งล่วงหน้า เพราะว่าเราต้องขึ้นปลาขึ้นมาจากบ่อดิน ขึ้นมาพักมาเตรียม อ๋อ ค่ะ จ้า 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 มาพักไว้ มันขี้ออก เวลาเอาใส่ถุงจังซี่ น้ำมันก็จะบ่ขุ่น ค่ะ การเดินทางมันก็สิง่ายกว่า อ๋อ จ้า จ้า ถ้ามาขี้ในถุงก็น้ำขุ่น ก็กินน้ำขี้เจ้าของก็ตาย ก็เป็นไปแบบนั้น ค่ะ จ้ะ อ่ะ ขายดิบขายดีค่ะเอื้อยคะ ค่ะ จ้ะ ขอบคุณค่ะ จ้ะ สวัสดีค่ะ ส่วนฝั่งทางนี้เห็นเพิ่นบอกว่าน่าจะเป็นของเอกชนเพิ่นที่เพิ่นก็มาขายคือกัน เป็น เพิ่นมีหลายปลา หลากหลายคือกันนั่นล่ะเนาะ มีฮอดตะพาบน้ำ ปลาช่อน ปลาดุกยักษ์ ปลาดุกบิ๊กอุย ปลาหมอใหญ่ ปลาสวาย เป็น เพิ่นกำลังล้างบ่ออยู่พี่น้องคะ กะเดี๋ยวถามเพิ่นก็ได้เนาะ โทษนะคะ เป็นของเอกชนแม่นบ่คะนี่ แม่นครับ เฮามีฟาร์มปลาอยู่ไสคะ อันนี้อยู่ในเมืองครับพี่ ข้างประกันสังคม อ๋อ อยู่แถวประกันสังคมนี่เนาะ แม่นครับ จ้า จ้า ก็มีหลากหลาย เฮาเพาะเองหมดเลยบ่คะ หรือจั่งใด มีรับมาครับ ส่วนใหญ่ อ๋อ มีรับมานำ จ้า จ้า มีหลากหลายนะคะ มีเพิ่นรับมา อันเฮาขายเป็นถุง ถุงละเท่าใดคะ ถุงละ 100 ครับ ถุงละ 100 คือกัน กับร้านเบิ่งหั้นที่เฮาถามเนาะ ก็สิแม่นราคาเดียวกัน เพิ่นก็ขายนำกันเนาะพี่น้อง ก็สิแล้วแต่ผู้ใดมักร้านใดเด้อค่ะเด้อ จ้ะ มีร้านปอปลาจำหน่ายพันธุ์ปลา นั่นเบอร์เพิ่น เอาใส่ในคลิปไปให้แหน่ เพื่อพี่น้องเฮาอยากโทรซื้อ เพิ่นกำลังล้างบ่อปลาอยู่นะคะ เฮายับไปพุ้นดีกว่าเนาะ ยับไปอีกร้านหนึ่ง อ่ะ นี่อีกร้านหนึ่งค่ะพี่น้องคะ เป็นเจ๊หน่องพันธุ์ปลานะคะ สวัสดีค่ะแม่คะ สวัสดีค่ะ โทษนะคะ เฮามีฟาร์มเพาะเลี้ยงของเฮาเองบ่คะ หรือจั่งใด อยู่ไสคะ ทางอำนาจพุ้นจ้ะ อยู่อำนาจเจริญ แม่น อ๋อ จ้ะ มีปลาหยังแหน่คะที่เฮาเอามาขาย โอ้ นี่ล่ะค่ะ ปลานิล ปลาใน ตะเพียน นี่ตกมาจาก มีทุกปลาเลยจ้ะ อ๋อ ค่ะ จ้า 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 ตัวใหญ่ๆ ก็มีเนาะ แม่น ช่วงนี้มันจะใหญ่แหน่ เพราะมันจะ ก็สิเข้าหน้าปลาเพาะใหม่ละไง อ๋อ จ้ะ จ้ะ ช่วงนี้ปลาใหญ่เยอะ ค่ะ แล้วต่อไปปีหน้าก็สิเป็นตัวน้อยๆ แบบนี้ เริ่มตัวน้อยๆ แล้วก็มาใหญ่ แม่น ถุงละจั่งใดคะนี่ ถุงละ 100 บาทจ้ะ ถุงละ 100 บาท ถุงละ 100 บาทเบิดพี่น้องคะ แม่น ถุงละ 100 บาท จะมีประมาณจักโตคะ ถ้าใหญ่ส่ำนี้ มันก็แล้วแต่ไซส์ตัว ถ้าไซส์นี่ก็สาม ไซส์น้อยก็ 50 โอ้ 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 50 60 หลานน้อย โอ้ย อุ้มเอาก่อน อุ้มเอาก่อนสิตก เบิ่ง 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 ยายแกะให้เบิ่ง จ้า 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 นี่สิราคา ดื้อคือหยังนี่ เบิ่ง เบิ่ง โอ้ย ระวังเด้อลูก เบิ่งแหน่ เบิ่งแหน่ โอ้ย ดื้อคือหยังนี่ อ๋อ ก็แล้วแต่ไซส์คือว่าเนาะ จ้า แล้วแต่ไซส์ เบิ่ง โอ้ จ้า จ้า คือได้มาขายอยู่ของอุบลเฮาคะ โอ้ย มันเป็นอันนั้นเด้ ถามเป็นอะไรหยังบอกเข้ามา มันแต่ก่อนก็อยู่พุ้น เพราะว่าอยู่แต่มันบ่มีสหกรณ์ไงค่ะ อ๋อ จ้ะ ที่ นี่มันเป็นสหกรณ์แหล่งเพาะขายเลย ค่ะ ค่ะ มาขายนานแล้วบ่คะที่นี่ โดนละจ้ะ ประมาณจักปีละคะ 10 แล้วค่ะ 10 ปีแล้วพี่น้อง แม่น 10 ปีแล้ว จ้า จ้า ปีแล้ว ถ้าแม่นพี่น้องเฮาที่อยู่ใกล้อำนาจที่อยู่หยังจังซี่ เพิ่นไปเอาอยู่ฟาร์มได้บ่คะ ได้ค่ะ หรือโทรสั่งได้บ่คะ ได้ อ๋อ ค่ะ เอารบกวนขอเบอร์โทรเนี่ยค่ะ ทางอำนาจเด้อพี่น้อง จ้ะ อ๋อ นี่เบอร์นี่ อ้าว 084 584 2614 นะคะ นี่ฟาร์มเพิ่นอยู่อำนาจเจริญนะคะ ขอบคุณหลายๆ ค่ะแม่ค่ะ ขอบคุณค่ะ สวัสดีค่ะ ค่ะ เอานี่อีกฟาร์มหนึ่ง หลายคือหยังว่าซั่น เพิ่นมาบ่เบิดเด้นี่ อุ้ย นี่ยังบ่เบิดได้พี่ แม่นบ่ ถ้าแม่นหน้าฝนเพิ่นมาบ่ โอ้ เพิ่นสิเว้าฮอดสุดพุ้น จ้า เงียบ จ้า ช่วงนี้อาจจะเป็นเงียบๆ แน่ บ่ถืกยามปานใดเนาะ สวัสดีค่ะ สวัสดีค่ะ แนะนำฟาร์มเนี่ยค่ะ เจริญฟาร์มปลาครับผม ค่ะ ดงเจริญฟาร์มปลา อยู่ไสคะนี่ อยู่ห้วยวังนองครับผม ห้วยวังนองนี่บ่ แม่นครับ อ๋อ ข้างโรงเรียนปทุมพิทยาคมครับ จ้า ครับ เฮาจำหน่ายปลาหยังแน่คะ ปลาดุก ปลานิล ปลาใน จ้า ครับผม ปลาหมอ ค่ะ สวาย ปลาบึก ค่ะ มีซุปลาล่ะครับผม ค่ะ นอกจากเฮาขายอยู่นี่ ถ้ามีพี่น้องเฮาโทรสั่ง หรือว่าไปรับเองอยู่ฟาร์มได้บ่คะ ได้ครับผม ได้เลยครับ อ๋อ ได้เลย ยินดี ยินดีครับผม จ้า ราคากะ กันเองครับ กันเอง ครับผม ปกติเฮาก็ขายอยู่นี่ถุงละ 100 บาทครับ คือกัน คือกันครับผม อ๋อ ค่ะ มีทั้งแถมทั้งแจกพร้อม มีทั้งแถม ครับ ทั้งแจกนำ ได้ครับผม อ๋อ จ้า แม่นครับ จ้า จ้า เอาฝากเบอร์โทรเลยค่ะ ครับผม 088 ครับ ค่ะ 954 ค่ะ 7399 ครับ ค่ะ ครับผม ถ้าเป็นเกี่ยวกับปลาทำบุญก็ช่วงแลงก็อยู่หน้าวัดหลวงนะครับ อ๋อ ค่ะ ครับผม ค่ะ 4 โมงแลงฮอดประมาณ 2 ทุ่ม ค่ะ เป็นปลาทำบุญชุดละ 99 บาทครับ ครับผม ค่ะ มี อีกอย่างหนึ่งครับผม บริการ ช่วงเช้า ขยันค่ะ ช่วงเช้าก็มีครับ 6 โมง 6 โมงเช้าฮอด 8 โมงครึ่ง อยู่หน้าวัด แม่น หน้าวัดหลวงครับ เป็นการ ค่ะ ปล่อยปลาหน้าวัดครับ อ๋อ หน้าวัดหลวง จ้า ครับ จ้า จ้า โอ้ แม่น้ำมูลเฮานะครับผม ครับผม หน้าแม่น้ำมูลครับ จ้า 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 สุดยอด จ้า พี่น้องค่ะ ครับผม เพิ่นมีหลากหลายเนาะ ครับ หลากหลายครับ ขยันนำ อันปลาดุกบ่คะนี่ ปลาดุกครับผม ป๊าด ปลาดุกนี่ตกตัวละเท่าใดคะตอนนี้ ตัวละบาทครับผม ตัวละบาท ตัวละบาทครับ ค่ะ ตอนนี้ปลาตัวละบาทเลยค่ะ แม่น พี่น้องค่ะ ตัวละบาทครับ คุณค่ะ อ่ะ ขอบคุณหลายๆ นะคะ ค่ะ สวัสดีค่ะ ค่ะ ค่ะ แม่นค่ะ แม่นผู้นี่ล่ะค่ะ สวัสดีค่ะ อ้วน อ้วน อ้วนช่วงนี้ สมัยตะกี้ที่ว่าพี่ขายมาให้มันบอกคะ แม่น ตะกี้มันบอก โอ้ ค่ะ สาวนี่ไปเห็นหน้า จ้ะ สาวนี่ตะกี้ ช่วงนี้อ้วนแม่ แม่นค่ะ แม่น 100 เปอร์เซ็นต์ ไอ้ผู้จัดรายการวิทยุนี่ล่ะจ้า วิทยุ อ๋อ สาวนี่ สาวนี่ อ๋อ ว่าที่นี่เพิ่นเปิดวิทยุ อยู่ช่องยูทูบกับพิมพ์เข้าไปว่าสาวน้ำยืนเลยจ้ะ เป็นหนูมาเฮ็ดเกี่ยวกับเกษตร ค่ะ ค่ะ พี่น้องก็ทักทายกัน ได้ยินเสียงสาวน้ำยืนจำได้อีกนะ จำได้อีก นี่เป็นปลาสวยงามเนาะ ก็มีขายคือกัน บ่แม่นแค่ปลาที่เอาไปเลี้ยงเพื่อบริโภค เพื่อกิน แต่นี่สวยงาม ก็เป็นแหล่งรวมน่ะนะคะ พี่น้องค่ะ อยู่หน้าประมงจังหวัดอุบลราชธานี จริงๆ พี่น้องฮู้จักคุ้นเคย พี่น้องมาซื้อ มาดูกับสาวน้ำยืนซ้ำ ทางนี้มีแต่ผ่าน บ่ได้มาซื้อไปเลี้ยงจักเทื่อ คือว่าเนาะ เป็นเทื่อแรกที่มาถามให้พ่อเล่านะคะ เพิ่นอยากเลี้ยงค่ะ นี่ก็จะมีปลาสวยงามหลากหลาย ปลา สวัสดีจ้า สวัสดีค่ะ กำลังเปลี่ยนน้ำปลาบ่คะ แม่นค่ะ จ้า เปลี่ยนน้ำ อันนี้ปลาหยังคะนั่น อันนี้แรดดำค่ะ น้ำมันโดนแดดแล้วมันเขียวก็เลยได้เปลี่ยน อ๋อ จ้า จ้า อันนี้แรดดำค่ะ เพิ่นเน้นปลาสวยงามนะคะ ขายทุกปลาค่ะ ปลาสวยงามก็ขาย ปลาลงบ่อก็ขายนะคะ ค่ะ ค่ะ ซื่อ ปลาดุก ปลานิล ปลาใน ซื่อคุณหน่อย คุณหน่อยปลาสวยงามนะคะ เนี่ย อันจริงๆ เฮามีฟาร์มนำบ่คะ รับมาค่ะ อ๋อ รับมา ใช่ อ๋อ เอารับมาจ้ะ มีอุปกรณ์ปลานำเนาะ ค่ะ อุปกรณ์ในการเลี้ยงปลาจ้ะ จ้ะ มีอุปกรณ์เลี้ยงปลา มีปลาสวยงามหลากหลายเนาะ แม่น จ้ะ ขายมาจักปีละคะอยู่นี่ โอ้ 10 กว่าปีแล้วค่ะ นาน 10 กว่าปี เก่าแก่ เก่าแก่พี่น้อง 10 กว่าปีแล้วค่ะ 10 กว่าปี จ้ะ ตั้งแต่ลูกยังไม่ทันเกิด เดี๋ยวนี้ลูกก็ 14 สิ 15 ปีแล้วค่ะ อ๋อ จ้ะ จ้ะ ยังสาวๆ อยู่เลยคุณแม่ ขอบคุณค่ะ เนาะ อันลูกใหญ่แล้วคุณแม่ยังสาวๆ คือว่าเนาะ จ้า ผู้ใดอยากได้ปลาสวยงาม สวยงามคือเจ้าของร้านนี่ล่ะพี่น้องคะ ก็มาแวะนะคะ ร้านคุณหน่อยปลาสวยงามค่ะ จ้า นี่ปลา ปลาคาร์ฟ ปลาคาร์ฟเนาะ ใช่ เขาขายกันจังไดคะนี่เนี่ย อยู่นี่จะเริ่มต้นตัวละ 20 บาท ไปจนถึง ค่ะ ตัวละ 800 อ๋อค่ะ น้อยใหญ่กับความสวยงามบ่คะ แม่นค่ะ จ้ะ ตามขนาดแล้วก็ความสวยงาม จ้ะ เริ่มจากตัวละ 20 บาท แม่น ไปจนฮอดประมาณ 800 บาท ค่ะ 800 แล้วแต่ลูกค้า ค่ะ สั่งนำนะคะ จ้า ถ้าลูกค้า จ้ะ อยากได้รุ่นใหญ่เขาก็หามาให้ได้ อ๋อ ตัวละ จ้ะ 1,000 1,500 2,000 ก็มี ค่ะ มีทุกอย่าง มีออกซิเจน ยารักษาปลา ตู้ จ้ะ ปลา อุปกรณ์สำหรับบ่อกอง จ้ะ ออกซิเจน หัวทราย หลอดไฟแต่งตู้ อุปกรณ์แต่งตู้ปลาก็มีค่ะ ค่ะ ครบ มีหมด ครบค่ะ อาหารปลา จ้ะ รบกวนฝากเบอร์โทรให้พี่น้องเขาแหน่ค่ะ เบอร์โทรบ่คะ จ้ะ มีสองเบอร์นะคะ จ้ะ มี 085 จ้ะ 929 9399 แล้วก็ ค่ะ อีกเบอร์หนึ่งก็ 099 462 4469 ค่ะ จ้ะ ยังไงก็ขอบคุณหลายๆ นะคะ ค่ะ ขอบคุณ ขายดี ขายดีค่ะ ขอบคุณค่ะ สวัสดีค่ะ จ้ะ จ้ะ อ่ะ เลาะไปอีกจักหน้อยหนึ่งนะ อีกหลายหลายร้านเลย นี่ก็จอยปลาสวย ค่ะ จ้ะ นี่ก็ปลาสวยงาม อ๋อ ค่ะ ปลาสวยงามก็มี ปลาลงบ่อก็มีเนาะ ปลาหมอใหญ่ใบโพธิ์ ปลาดุกยักษ์รัสเซีย แม่คะ คือเห็นสีน้ำเป็นสีเขียวๆ อ๋อ นี่มันเป็นยาปลา คือหนึ่ง ค่ะ ใส่เพื่อเพิ่นบ่ให้เครียด แล้วก็รักษาแผล บางเทื่อการขนส่งเนาะ บางเทื่อ ค่ะ จะเป็นพวกปลาที่ว่ามีหยังก็ มีเงี้ยง แล้วก็ ค่ะ อันหนึ่งแม่อยู่ไกลก็เลยสร้างจุดเด่นให้เจ้าของ ให้เขามองเห็นแหน่ อ๋อ จ้า จ้า นี่เป็นกลยุทธ์ทางการตลาดเด้พี่น้องคะ จ้า จ้า ฝากนำเด้อจ้า ค่ะ อยู่ร้าน แม่ สุดท้ายหมู่ จ้า จ้า โทษค่ะแม่คะ นี่ปลาหยังคะ อันนี้จะเป็นปลาสวายค่ะ ปลาสวาย สวาย สองตัวนี้จะเป็นเทโพลูกผสม อันนี้ ค่ะแม่ เทโพแท้ ค่ะ คือบ้านเขาจะเอิ้นปลาปึงตัวนี้ อ๋อ ค่ะ ค่ะ มีหูดำ เอาสองอย่างนี่รวมกันเป็นตัวนี้ อ๋อ เพราะว่าจุดเด่นของตัวนี้คือจะกินแซ่บ ค่ะแม่ แต่สวายมันจะใหญ่ไว ค่ะ ตัวนี้มันเป็นตัวนี้ ตัวนี้ก็คือจะใหญ่ไว กะแซ่บคือกัน แต่เนื้อขาวเห็นนะคะ อ๋อ ถุงละเท่าใดคะแม่ ถุงละ 100 บาท ถุงละ 100 บาท อ๋อ 100 บาท ค่ะ ฝากชื่อร้าน ฝากเบอร์โทร ฝากชื่อร้านเนี่ยค่ะแม่ อ๋อ จ้ะ อันนี้สลิดพันธุ์ปลาค่ะ ค่ะ ขอฝากด้วยนะคะ ฟาร์มเฮาอยู่ไสคะแม่ แม่ฟาร์มอยู่บ้านดงบังหนองบอ ดงบังหนองบอนี่เนาะ จ้ะ อ๋อ ตำบลหนองบอ อำเภอเมือง จังหวัดอุบลราชธานี ค่ะ แม่คะ ถ้าเกิดมีคนเพิ่นอยากซื้อหลายๆ แบบโทรสั่งจังซี่ได้บ่คะ ได้ค่ะ จ้ะ ขอรบกวนขอเบอร์โทรเนี่ยค่ะ เบอร์โทรมีสองเบอร์นะคะ จ้ะ 0846595614 แล้วก็ 0881965916 ค่ะ ค่ะ อยากได้ปลาหยังโทรมาถามเอาเนาะ ได้ค่ะ จ้ะ จ้ะ มีเกือบเบิดสู่ปลา มีเกือบสู่ปลา จ้ะ แม่ขายมานานยังคะอยู่นี่ แม่ขายตั้งแต่ปี 38 ป๊าด พี่น้องเอ้ย 38 48 58 ใกล้จะ 68 แล้ว จ้ะ เกือบ 30 ปี แม่น จ้ะแม่ ขอบคุณหลายๆ เด้อค่ะเด้อ จ้า จ้า ขายดีขายดีค่ะ สวัสดีค่ะ ค่ะ ผู้ใดจะซื้อแบบจำนวนหลาย คือจะต้องโทรติดต่อกับฟาร์มปลาต่างๆ ซึ่งเฮากะให้เบอร์โทรไปในคลิปอยู่นะคะ พี่น้องมักฟาร์มใดอยากได้ คือแต่ละหม่อง คือจั่งหม่องนี้ของสหกรณ์เนี่ย ฟาร์มเพิ่นจะอยู่ม่วง 30 นะคะ พี่น้องผู้อยู่ไกลทั้งนั้นก็อาจจะโทรสั่งกับฟาร์มของสหกรณ์ก็ได้ แต่ว่าถ้าฟาร์มทั้งอำนาจเฮาก็มีเนาะ ในคลิปเบิ่งหั้นนะคะ คือถ้าสมมุติว่าพี่น้องจะซื้อเป็นจำนวนหลายเนี่ย เพิ่นบอกว่าต้องขอรบกวนให้โทรจองล่วงหน้า หรือว่าโทรแจ้งล่วงหน้า ว่าจะมารับ จะรับอยู่นี่ หรือจะให้ไปส่งได้คือกันนะคะ กะฝากกับพี่น้องละกันค่ะ มื้อนี้สาวน้ำยืนมาเลาะว่าสิเอาปลาไปให้พ่อสง่า เอาไปบ่ทันได้พี่น้อง เนื่องจากว่าจำนวนปลาบ่พอค่ะมื้อนี้ อยากซื้อ จำนวนปลาบ่พอ จะต้องสั่งกับเพิ่นนะคะ แล้วมื้อหน้าจั่งมารับจั่งซี้ เอาละค่ะ พี่น้องก็ฝากไว้เนาะ ผู้ใดที่จะเลี้ยงปลา จริงๆ แล้วพี่น้อง ฮอดยามอีหลีน่ะ หน้าฝน คือเพิ่นก็จะขายหลายเต็มไปเบิดเลย นี่อาจสิบ่แม่นยามว่าซั่น แต่ก็มีขายอยู่ตลอดปีนะคะ แต่มีขายอยู่ตลอดปี ขายมา 20-30 ปี ถามบางด้าน 30 ปีแล้วพี่น้องคะ ขอบคุณค่ะสำหรับการติดตามนะคะ อยู่ดีมีแฮง ฮักแพงแบ่งปันค่ะ สวัสดีค่ะ